Say Bhūpa Mūkhen Aung, Chin Sāng Chin, Jāo Daya Dita Nātā. Dīgnīnyā Dvādhvīn Khanda Gu, Shifuro Dakhin, Sinam Yafyā Yī, Mahāgaru Nāgu Ngu Āyum Yū Dāti Jū Phaiso Adho, Onana Banāma Adhita Gātā Gu Yusu Kūtā Jīmṣi Sātti Nyāyā Aung. Yoga-pa-godi-hi-bhi-yam-pa-me-yam-ka-lang-garo-do-di-do-garani Kheera-ng-do-lo-ka-hi-ta-ya-na-tho-na-mo-ma-garu-ni-ka-ta-ta-ta Yona-tho-vi-ni-yam-ya-swa-ta-ta-va-i Chan-la-si-kwa-lu-la-dao-ta-kong-pa-ung-kha-ta-pi Nātā-mī-nyā-cī-śa-nāmyā-pāyādī Kāpā-gādī-hī-bī-gārī-gāvā-yī-dvā-dī-chā-dūpṣī-nālē Āpā-mī-yāng-yī-dvā-dāyīn-tā-phobjā-jīng-ā-mā-svā-nāy-mā-dā Kālā-lī-ā-dīn-chī-dī-nī-gāvā-sī-chā-dā-kālā-pā-lā Lā-gā-hī-dā-yā-tā-dā-lā-gā-yī-ā-jū-sī-gā-alā-gā Adi-do-gara-ni-o-sa-da-chila-e-ngā Mita-ji-ma-dami-dāne-ta-tha-sa-ni-sa-nyan-yi-hu Chati-ta-ve-ngā-dva-asu-long-khe-yena-mu-ro-go Karanta-phyā-pshī-yā-yī-tān-jū-gu-vā-tho-do-mu-yā-di-pshī-vi Kheera-la-chin-yā-lo-da-sa-un-da-ya-na-lo-se-vā-ng-kura-i-pi-mā-nyan-do Kadabhava-dhanan-ching-panyā-swā-yau-dha-mukhaya-shālī-bhi Mahā-garu-ni-kata-tata-dhe-vā-mya-yī-vay-tā-gedu Tanā-chī-khi-mā-garu-nā-shīm-shī-dha-mu-dha Kata-nā-tata-vini-yā-mya-swā-tata-vā-i Chan-nā-sī-pā-lu-lā-dā-un-dā-kong-bong-kha-dha-chī Nātā-mī-nyā-thu-śi-nāṁ-yā-phyā-ā Namo-yū-dī-pyāṁ-pyāṁ-māṅgū-lī-yā-vī Karo-yū-jū-sī-khū-jīn-dī Ātū-vē-vē-dū-sī-nāṁ-dī-pṣipā-sī-dā-dī Sai-pūpa-mūk-ke-ā-jīn-sāng-jīn. Pura-mya-swāyē, Atīkā, Pajā-sāmāre-te-ārā-mya-u-lāy-nā-jīn-tau-nyē-hā. Sai-pūpa-mūk-re-jau-ke-ā-jīn-sāng-jīn-mē-pṣit-tā. Sai-pūpa-mūk-re-jau-mūlō, Lāgā-lūdā-re-hā, Chana-dukhā-u-mayā-nāy-mē-sī-lī-jā. Yidhi lūmyo, yidhi nangandā, yidhi bādā vēmēpṣipṣi Sikpūpāṁ mūrī ne, lāmo ni jāng Pyoṣu ne chāmīrē sūrā, takhātēyāng lāutā yājāvī Aloha Sikpūpāṁ mūrī shī ni jāre Eri Sikpūpāṁ mūrī Sret lukkhon Kukimā Tīsākālāngu tārā atom yūpīrā pyojā Sikpīsīmūrī, Sikpūpāmūrī. Lūrāyma, lūrāyma, shīja. Pūrāmiyāsā hojārē, Sakārā ne pjāme solūshī, Tōkāpā. Lūrīmā, lūrāy, lūrāy, Chānārē lūyā, Sīnārē lūvā, Chīdūyā, ngēdūvā. Lūmyūmīvī, pādāmīvī, Tōkā, sūrē, tēyāne, Kēnāyne pākūm, shīja. Tanīmāhu, Kachai maho, toka sura, jau la jadat. So toka ha, sayye pūpāṁ mū, kayyāra kūpē chetepo. Toka ne, atūrūvā shindwe lārāde, tiyāgāro, dhodā lo sura. Dhodā ne, toka ha, shindwe lārāde, hapshidhojā. Lūrīya, signalum, yinja mū ha, toka dhodā, venlāvī solution, sōshu nina tārāka. Kajamu, Pura-mya-sa-yet-yāra-māri, Adhika, Chintam-nitāyajā-jehā, Sikpūpa-mukhen-ā.
这少年没吃的，所以妈妈，但是天下村里的陈家干了嘛？谁抢那母呢？谁那龙一枪说没奶不干？那么也吃？多干哈？别讲嘛，也多的来了，说了些，那时候那个谁要多比谁呢？多干也多。 ยานาพิสตาวิสุเรชัยมาโรสิกปุบันมุสุระเปรอมะมะลาโรสิกนัลลงเอเชนเนแต่จังหวะนับไปส่งอันนี้เนี่ยเปรอมะส่วนฮาริยะตะตันดิสิกนัลลงเยเอเชนมุสุระฮะรัตภูเวสุระใช่ปะรัตภูสุเรเส้นเนี่ยเดียร์คือยามอบิวบีบีสุโลเชนเนาะสิกนัลลงปุบันมุบะเปรอมะมะลาโร ถ้าว่าเอเชียนไปแล้วสิ่งนั้นเหรอยิ่งเชียนเนี่ยอันนี้ทำอยู่ยาสีแดงเลยเลือดด้วยบอกว่ามาเป็นสิ่งนั้นเหรอยิ่งเชียนอ๋อพออยู่ด้วยจึงสั่งลงยาเอรุณจึงสั่งมวยยาด้วยยาสอบยากระทุ่งตัวดันเลยมานิลันเบบีดอกหอดะมันกางงานสูงเงินตรงตัดตะโพเอ็มดันมาเยี่ยชีเลยมันกางงานสูงเงินมือฮะ สิ่งนั้นเอเจนต์มู่เย่อาศัยปัตมาเวชสิ่งนั้นเอเจนต์มู่ด้วยเช่นสองนะมันกางงานสิ่งนี้ต้องได้มู่เวทีแต่ที่สิ่งนั้นเอเจนต์อ๋อสิ่งที่ปูบันมู่มาเชียร์ฮะกูเผชิญยามเล่ลุสโลเชนตัวดามู่เผชิญตัวดามู่ดีสิ่งนี้ต้องยากลับไปแล้วสิ่งนั้นเอเจนต์มู่ประตูว่าไม่ยาก ด้วยดามุติสิ่งนั้นปูบันมุกผิดปกติเลยลูกยาสับยาโกรังอะไรหอดอะไรสิ่งนี้กันนายะสายดีตอกกันนายะสายดีตอกตอกก็สุรากันนายชอบเชื่อละด้วยดามุสุเรกันนาชีนี่เรื่องปกติเรื่องปกติฮะตอกก็เป็นลมมาช่องเรื่องลมยานัยหู ตัวก็ช่องเลื่อนเฉลี่ยกันนาโก้ช่อชาใจมาพิเศษดูได้ดูได้ฮะสิ่งนั้นเอเจนต์บีดอกตัวก็เก่งเวสวะนิทานยิ่งยากดูดอกเด็กเก๋เวตัวก็เก่งเวบีดอกนิทานยิ่งยากดลาสวะมันนิทานยาวปัจจุบันนิทานน่ารู้ด้วยสระอดีตก็จำชิดเจตัวจำมือมาเพนในโลกเอ เวลามือมาเพนในดีเดียบยาตัวก็สุดาพร้อมมาช่อชาในยามมาบ่ฮู้เลยที่เดบอกูพูดอยู่เรื่อยๆมาด้านไหนจ้ะยาสับยาหัวทะเลเตียรมาเลยค่ะเอ็มจำมาเล็ดวิจารเอ็มจำมาเลยวิจารมันกันมันกันงานหัวทะเลด้วยจ้ะยาสับยาเตียรออกมาเลยมามือสุดาพี่ เอ็มดามะสิจ่ายาสอบยาโกรังโกะตัวขาดโจทมโอทมาวมังมังกังงานพอทาราพิเศษสุระทมาเยคงยีเรมาดีเลนทุกข์พบยาทาราสิจากะครันดีเปรตบ่เวยาสอบยาเยเตียฮะมาเยมุโลวามิสิบุมาเยมุไม่ใช่อยู่ในมังกาบุไม่ใช่สุนารเลไม่ใช่บุ ปูหลงตัวอะไรไม่ใช่เส้นทางจริงเนี่ยยศวิญญาณที่ที่อะไรเป็นว่าพอแก่ได้รู้สักลงเงินเนี่ยปองนัทเท่าเช่ายากะพอแก่ได้ยามูดีเนี่ยที่อะไรมาปอลอะไรเนี่ยฮะที่ทวีสัจจะที่อะไรเนี่ยลุเลี้ยงลุยอะไรธรรมะปอลอะไรเนี่ยยศวิญญาณสมารีสัตย์เป็นปอลอะไร นี่ยี่ด้วยฮะที่นี่สูรุษีนี่บ่าวนัทท่องเช่าอย่างนี้ครับเนาะนี่บ่าวนัทท่องเช่าอย่างสิบตัวนี้เอรุณนี่บ่าวนัทท่องเช่าอย่างก็พอเกเรตยาเลยฮะที่กันนี่ชีเมสูรุษีเอาตัวที่พิจารณาตะคุ่มมาไม่ใช่ฮะที่จะใช้อะไรสูรุษีขึ้นมามีรอดูตัวมโหที่ต้องมาจารอดูเจริญอะไรนี่ไงสิ
ยศวิญญาณเตียรหะที่นี่ที่อ๋อติดลุ่มปีรหะมังกันนี่ตรงไม่ใช่ถ้าพับเชลูเลยเดี๋ยวสอบลงว่ามังกันรู้ไหมอ๋อดูด่าเรื่องชีนี่เดี๋ยวนี้กาลปัลลุยศวิญญาณเตียรหะมังกันนี่ออกมาแต่ว่าเรื่องชีนี่เดี๋ยวนี้กาลปัลลุยศวิญญาณเตียรหะมังกันนี่มาแต่เรามาดูอะไรไม่ใช่เส้นทางชีนี่ยศวิญญาณก็ยศลีบาโกพอกันเลย เอ้คิดย้อนหลังได้ด้วยจ้ะเสียงพยาหอกันเลยติสานลีบาฮะเนาะแต่ว่าโชโลยาเลยบีคุกเข้ามาเป็นฮะก็เข้ามามีรอบุลุสุติสานลีบาฮะแต่ว่าปูนี่เลยสวีรอแต่ว่าโชโลเลยไม่ยากนอกจากทับบีรอติสานอาบาบาลุทัดดูจินุเลยไม่ยากทุกอันเนี่ยตัวมันกันกันที่ดีจ้าจ้ะสี่ใจไหมพี่เรื่องว่าพี่ส่ง ที่เขาเนี่ยกูเกี่ยวละปริปุณะลงวะพิสุยะสัพยาติยาปริโตดะแต่แกกูตั้งเสอมาอยู่เองแค่เนี่ยเพศชายพิเศษไม่ใช่กูได้มาเยาว์เจ้าเจ้าจิมตีบรางกูขอเรียกเข้ามาเลยไม่กินเสบ้าที่ไม่กินเสบ้าฮะที่มีรู้ตั้งนามะแต่แกเชื่อเอาจุดาทาวีสโลเชนได้มาแล้วกูยาวพูยาเตจ้า เทียบเช่นไม่กินเสบ้าเนี่ยมาลงเราผู้นอกจากจะคู่ทัดดูรู้ว่าเดชสุรามิชิวกูบาลุตมาเสียอะไรมิชิวคนบาลุชอบชาเสียอะไรมิชิวลูกที่ลูกสรุปแล้วเออเนี่ยสอบยาเตียรหะเป็กเป็กข้ามาเวพีพีเป็กพีเสียสุรามิชิตลูกพีเสียสุรามิชิวเลยถ้าว่าพี่ลูกเนี่ยลูกสาวลงว่ามันกันเลย ปากขาดโคสุระเอร่าเปล่าที่แกกูที่จำมันเอ้แต่ชุดเตียก็มันเนาะมันเนี่ยตัวมันมีแม่ลูกจินต้องไล่นาเถอะปกุฎีก็และด้วยที่ไหนนามาหกหูสุลเชนเลยต้องมวยมูฮู้ดอกหัวใบเนาะมันกางหัวเราหัวใบใครแม่ เล็ดด้วยแบบย่านไหนมูสโลเชนเลยต้องมวยมูยาสอบยาเตียรหรอกเล็ดด้วยย่านไหนเนี่ยตันเจชีกงกูไรเงียนไหนเนี่ยกูไรติชีไหนอากูเบียร์เลยสิบปูบันมูบูโชชาเชนสิบปูบันมูบูแบบเชียเอาเจ็ดสองเชนสิบปูบันมูเปียกเขียนเอาเจ็ดสองแต่แกเจียนแต่แกสิบปูบันมูดีเปียกว่า เอริเปล่าตัวละฮักกูกะแต่เล็ดด้วยกูเรียนที่ไหนกูสิบปูบันนี่เลยครับยศวิญญาณเขาเรียนนิสเน่ได้ได้หน้าเช่นตรงเมื่อสุลุชินสิบปูบันมูเปล่าครับถ้าเอาสุลุระก่อนเนาะตอนเล็ดที่ก่อนกูเรียนที่ไหนเนี่ยเมียนไหนเนี่ยส่วนที่ยี่เช่นสิแต่ข้ากูเรียนที่ไหนเนี่ยเมียนไหนเนี่ยลูกเยอะเลยครับแต่เราจะเอาสร้างมา แต่ช่วงกี่สัปดาห์จะเอาสร้างอย่างกูเรียนนอตีไหนมาเลยเพราะนี่สร้างอย่างไม่รู้นับว่าที่เอาสร้างอย่างไม่รู้ที่เราทำอยู่ดีสิเดียร์ยศวิญญาณเตียรหรอจ้ะหรออะไรรู้ไม่ใช่บุกูเรียนดีบุอะคุจูซายอะคุตีไหนนับเช่นนั่นจังอากาลีกองสองสายบุเฉยมาลูบุเลยอะคุจูซาอะคุนั่งลงด้วยอะคุตีไหนนับเช่นแต่จังบุอากาลีกองลูกจ้ะ เออพระเจ้าสั่งเยตยารมารีเยคงยีดีฮะที่ตั้งตัวเราคงที่เตียงของเราชาวบ้านลูดูดีก็ตีนี่จ้าเลยเอเยยศวิญญาณเยตยาเยที่จะมันกันมุกพอบยันเออากาลีกองเชิงกาละไซเซียมันรู้เวเนเลดุยเชเชนตีไหนเนี่ยยาลุสุรา กูยังไม่สวยเต็งหาดีกูเย่เย่วงวงให้ขอเปียบยาบุเช่นไหนเนี่ยเตียกูเดี๋ยวเดี๋ยวก็มันก็มุ่งไม่ใช่ดีด้วยจ้ะกูกูเรียนเลยเล็ดด้วยมาจากไหนบุเล็ดด้วยพี่เห็นเลยเชิงการละจะคุยจะมาตียามาสุดเลยอันนี้ทำอยู่ยาวในลุ่ยสิให้ขอบีรอบยาบุสุดเลยทำไมทำมาแค่เด็กก็ยศวิญญาณเตียรอจ้ะเออหลวงพ่อบุเอหิปฏิโกลาบาเล็ดด้วยเลวจีบา
ทีนี้เบี้ยวสุดเข้าไปแล้วจะได้ในเนี่ยเตรียมอยู่จะได้ได้เตรียมอยู่เสียเดี๋ยวคุณเจ้าคุณเจ้าอย่างนั้นเสียดอจังอบันนี้ก็ดูได้ดูได้เนี่ยนั่นเราหน้าเรามาเจ้าเช่นสองเดือนเนี่ยน่าสมัยยังสอบยาเนี่ยเตรียมอะไรฮะชีกันเตรียมก็สามปีแล้วเส้นเนี่ยเตรียมอะไรที่ออกชีเส้นเนี่ยเตรียมอะไรยาวเด็กขาดจ้าโอ้แต่แกเปลี่ยนยาเนี่ย อธิปัญญาเลยมีมาบุรุษเลยบ่แต่ยากะเส้นเนี่ยเนี่ยปัญญาก็เส้นนี้นี่เลยสรุปเช่นเลยก็ดีนะถ้าจะว่าลูกพิสัตตังวิริจักโกวิญญูหีวิญญูลูกคนเลยแต่ปัญญาสิบกุริมามีมีกูได้เพราะเราจะสอนเยตยาธรรมอุติชินาเลยนะแล้วที่ยี่เช่นเดียวที่ไรเมื่อสรุปเช่นแต่ยากะปอมา พออยู่เรื่อยๆเราโยนชีอาโก้ได้เดี๋ยวสุดะไม่ได้มาเช่นชาติที่เช่นเดียวกันพิสูจน์นี่ได้มาอาโก้เสียอาโก้ยงจิมุไม่ใช่ผู้สูงเฮฮาโก้อาโก้มาเลยที่เป็นปาราลีมาฮอร์เรตยาลีสโลชินทำอยู่ทุกข์มาบ้างเนาะเช่นกันดูดีไล่หน้าเช่นตรงนี้ไม่เช็คเลยเราตาพอบอยู่ไหนยาละเช่น เส้นยันอะไรแต่ยาเส้นดาวไปอันนี้ไม่เข้าหูพาหูดูดีบัดดีไหนเนี่ยแต่ยาไม่เข้าใจหรอกกางเงินบงกุลเลี้ยงโทรวีหรอกกางเงินบงกันชาวราพยาตะเคียนลูโรสุราเนเวที่ลูเรียอารมณ์โยจิมุเนเวจินัตตาจ้ากูกรายเล่าไหนนะคุณมั่งชิวเพราะเดียร์ดอกก็อารมณ์โยมเข้าหูกางเงินบงกุลเลี้ยงโทรวีเปียเสียเลยไม่รู้ กูกรายเลดวยเช่นตรงกูกรายเลดวยที่ไหนเนี่ยเตียสุดเอ็มดามาเช่นเนี่ยเอ็มดามาเช่นนี่ก็จะแต่สิ่งกันพอเจออะไรเตียมอยู่แล้วมาหกบุอาชาเตียรีสโลเชนแต่สิ่งอันนี้ที่เว้แต่สิ่งอันนี้ก็มาบิริยาเอตารีอันนี้แต่สิ่งที่จะอ๋อองค์ตัวเราเรียกสัตว์มูรีตัมมันเราเรียกโปรเฟติกันนี่บีรมาแต่สิ่งที่คุณยาจาระเลยพอเราเตียรอกันเอรู้ ช้างขันปกติอุดยาวมีดีจะรู้อาธรรมโยมหกกูไรรู้เองกูไรตีไหนเนี่ยสระเอ็มดามาทิชชันอีแต่ช่วงอ่ะพระนาฏยาริฮะจูดูเวจูดูเวเนี่ยย้อนไปรอบย้อนเลยสิเลยมาจูบุษะเอ็มดามาว่ามาจูบุษะเอ็มดามาพอเราไปดังก็รู้เลยสิเนาะพระนาฏยาอาลุงนักกู้เวรีพระนาฏจีนักกู้เวรีสุริงก็ชาเรมันนักรอสิเนาะ เออยามาเจอกันนักกู้เวรเลยดีเลยนักกู้เวรอะไรสักนักกู้กูไรจะข้ามอะไรแบบนี้นั่นเนี่ยกูไรจะข้ามอะไรสักคำเดียวเปล่าเปล่าอะไรไม่ดูเนี่ยเปล่าหรอกสักนักรอเนี่ยเปล่าชาเรมันนักรอเนี่ยเป็นสัตว์ใหญ่เอริได้ไหมตามมาชูเนาะเออพวกเราเนี่ยสายเตียรอจ้าที่รู้ชากันปกุศลสิ่งอ่ะกูไรรู้กูไรตีไหนเนี่ยเตียรอ เอ็มดามาเช่นนั้นเสียก้อนเนื้อลูกแต่มาดูเรื่องตัวกูตีท้าบุตัวอันนั้นก็มีสิบผู้บังมือเลยสิบพี่สิบมือเลยสระดูได้ดูได้มาไม่แก่ไหนนะเช่นตัวจังแต่สิบผู้บังมือเลยไม่ใช่อย่างเดียวเป็นลูกเลยอะคุณนั่งงานกันก็ที่เช็คกูมีอะไรสิบวันนั้นเนี่ยมีอะไรสิบวันนั้นลูกพัฒนาเยอะแต่คุณจังมา ที่เชื่อมบีโร่ผู้ใดเตรียมรู้นอกกันอีกหลายบีโร่ผู้ใดจะคู่นี้เนี่ยแก่กันตัวมาเต็มใจเลยผู้ใดจะคู่นี้เนี่ยเต็มใจนี่นะต้องใช่ตัวผู้ใดยังกูตัวก้อนนั้นไม่ไปทางเลยข้าจ้า MBSR ลูกนั้นไม่ไปทางเลยครับMBSRสุดละมายด์ฟูลเนสเบสสระรีดักชันลูกครับMสุดละมายด์ฟูลเนส บีสุราเบสเอสราสเตรกสเตรกอาสุราเรดักชันไม่ผู้เนสเบสสเตรกเรดักชันสระอาเบียร์ละรู้สักแต่ที่กูเชี่ยคันบีโร่สิพีซีมุสิบูบันมูริกูโชชาเชนเทลพยอนะเอร่าฮะแต่ที่เป็นเช่นเสงกูพอทุกทาวเวชเกต ที่จริงๆอ่ะเป็นอะไรล่ะเลยล่ะสิผู้ใดที่ตนารอดีเด็กอ่ะเออ
นั่งอย่างช้าใจเนี่ยว่าผู้รับว่าได้มาเขาเด็กปกุฎีจังผู้รับยังสายเนี่ยแต่ยาร์มันเนี่ยปฏิบัติแล้วแข่งชิ้นต้องหลังมือดีที่เนี่ยชีพเอร่าเดียวเลยผู้รับอยู่ยงจีโกเวเนี่ยผู้รับว่าได้เวเนียฮะลูดานาลีเลวโยเนี่ยตีลาลีสาวดีโยเนี่ยที่เราเจนนับปีเราไม่ได้จ่ายเนี่ยลูดานาลีเลวว่าไม่ตีลาลีสาวดีอย่างไม่อากูเบียร์เลยสิผู้เป็นมือดีกูชอบชาเลย แต่ด้วยเช่นต้องเช่นสองมือเรื่องในโลกนี้อะไรเอร่ามาเยสอบยาเย่สมะอวาระพิบิสมะเช่นเดียวกันเอ๊ะได้จังบุที่สิบผู้บังมือกูชอบชาเจ้าแม่สุนุชิรู้ว่าดีสักเจ้าเยสอบยาหัวทารีตัวจันทร์คือเชี่ยคันบีร์พอยรู้ดีดีเชี่ยบีร์ยอม เป็นเรื่องงานไม่เลวๆอายุชีสุยศวิญญาณไม่กินสิบปีสุดละหลังเขียนจัตตาราชิหลังเขียนจัตตาราเลยอารมณ์ดีใจเลยแต่ไม่กินสิบปีสุดละค่ะแต่คุณเนี่ยเด็กคือเอ็มแต่มาสัตว์ตัวเบี้ยหัวจัตตาราเด็กอะไรคือไม่กินสิบปีก็ยังจะบอกเปล่าเปล่าเลยไม่ค่ะสุดเลยได้เป็นกษัตริย์เปล่า แม่ก็โอ้ที่นี่เอ็งเลยลูกยันเนี่ยข้าจะรับปัดลูกยันปัดสุระแล้วไหมวิลูกยันดูสิมีแล้วไหมเออแล้วสุระเป็นด้วยแล้วเลยเลยสิคนนั้นก็สิบผู้เป็นมือดีกูชอบชาเลยแล้วไหมสิบผู้เป็นมือดีกูมาเชื่ออ๋อเจ้าสาวยามเป็นแล้วไหมเออแม่ก็สุระสักลงเยอะได้ไหม นั่นลูกปัดลูกปัดแบบยังไม่แม่ลูกที่สักลูกเนี่ยใจเป๋เสียมันพอทุกเดียวเลยเวทีท้าบุตรเออแม่ข้าสุดเลยที่สักลูกฮะยามาลูกจ้ารอแม่ลูกไปปัดแบบยันท้าราสุดรอใจเป๋ไม่ได้ใช่แม่ก้าวแม่แม่เข่งก้าวแม่เข่งที่ลูกไปโตนี่ราสุดรอที่สักลูกเนี่ยใจเป๋เสียเนี่ยไม่ได้นะ เออแม่ค้าสุราพายะนั่นไม่เลวสุดเลยสิคุยกูป้องท่าเลยอันนี้จะคุยเสร็จคุกี้สักการะเนี่ยพี่เอาไปส่งเองเอ็งวันบอกเนาะสิคุยจะคุยได้เร็วท่าเลยสิคุยเอะป้องกูแม่ก้าวหนูขอแต่แม่ก้าวสุราจะคุยสิ่งมาขอวูสิคุยป้องท่ามาขอสวัสดีอุปมาเมปิดเป็นสุรา ติดเป็นสุดเลยอันนี้ค่ะอารมณ์ชงคอเลยอันนี้เพี้ยนแต่คุณสิใครไล่เมื่อสุดเลยสิติดเป็นมาอาศัยเลยสิอันนี้สิเป็นสิสิอาการสิแค่สิอายุสิอาเป็นสิติสิอันนี้ก็บอกไม่ได้ค่ะมาติดเป็นสับเสร็จแล้วแต่คุณได้ก็ติดเป็นมาขอบุอันนี้ก็ไม่ได้ก็อันนี้เพี้ยติดเป็นมาขอบุ เป็นสิ่งก็เปลี่ยนแล้วการเปลี่ยนสิ่งไปติดเป็นมโหฬารอาการก็ทบอย่างเลยถ้าก็อาการเนี่ยติดเป็นมโหฬารอายุจะป่วยหนูอดีตหรือสุดแล้วตัวนั้นไม่ได้ตัวเสียตัวเอริสิกุป้องอะไรเดียกข้าจะรับไหมคะที่ที่ติดเป็นดูขอดแล้วก็ลูเรตุนี่เดียร์ยาริฮาที่ได้ยินไหมการดูขอดายอการดูขอดอะไรป้องท่าอะไรขอดอะไรแต่อาการของหนูจะคุ้มสิ่งที่ว่าไม่ใช่ กามชีโร่เนาะป้องท่าลูกศิษย์กามะกาบอดีเย่เบี้ยเอ็นจีเย่อะกงลงป้องท่าเลยค่ะมากาลูกขอรันเลยแต่คุ้มสิจารอกาลูกมันขอบยังเอร่าลูกเอ้ยแม่กินเสบ้าสุดเลยแม่ข้าสุดเลยยาฮะชิคุป้องบีโร่ขอท่าเลยยาฮะที่ลูกเจ้าก็ตั้งนามาเช็ดเด็ดที่สิเทมาชีไนเนสวันอัตติชีเด็ดที่ชิคุ ตบาวาเดียชิคุบุแม่ก้าลูกคอยกาเจแบบเจลูกแม่ก้าลูกคอเดเลสุราเซนจาจิยาแม่ก้าลูกคอยเย่ที่เป็นอารมณ์ในวันนัดที่เกี่ยหิแม่กี้ยติจิแม่ก้อนเลยในวันลูกเจเนปุกุริชายาเมียแล้วก็ลูกเรศดาวนี่จ้าเลย
Nibbana chana u miyama bhiwa bhalo idami pungya nibbana da bisyo hotu lo sovi ro. Nibbana sutaun. Erilu nibbana u loje mi soloshi. Kuta nama hari phe on loa mleese. Hari bhagin shibha shao. Thayo bhyara no. Nibbana loje ne pukuri shayame teyari. Ha bhagin shibha ha. Megalu, bhagin shibha u megalu khora ha. Nibbana lojian duri shayame ayyapshita chao megalu kwa. Thiru sulu. Kaya chikanga saabhyo. Kaya nibbana lojian lo megishipa go shabhi bhabhi. Nibbana go paduga shabhi male lo sui. Now we jo taku jala. Nibbana megati kawedati di mekho. Hori tamadeti sare teyashim yoga me nibbana go shabhi ma. Kajang Udru, Mekalu Khora. Kaduwa ma Shabhi ma Mahogu, Kutana ma Jidiyari, Pibi Wawa Yau Lai, Nibhango Duruga Shabhi ma. Kavin Share Sura Pepong Shama Lelu, Mire Khajara. Kilite Marendo Nibhana Kisati Ti Mekon. Kilitare Gu Pesha Pibi Nibhane Gu, Jiwen Dwaje Aapshan Nibhango Shabhi. Duruwe Khalung. Soluraga Nibbana Lojian Jitiya Shikhu Kutanama Pshakoto Chitwa Laalok Dilo Soluraga Tajamolo Di Megin Shepa Sura Puravada Vani Alondi Tudo Sasan Nira Gu Dicha Sanaji Nibbana Lojian Mi Suyin Asadu Balu Lelu Suyin Tama Deiti Amanya Molo Nama Ganga Miyame Kona Chili Si Pūpēn mūrīgu shocāpū. Sīk pūpēn mū sūrā, sītālā māsīvūlā, sītē sūyīn, sīk pūpēn mūgu mienātā amānyanāvē, dūtāvāvā mienātā. Mienātā bītē kāpā, palū shocāyā, tōmū, palū māpṣe om, jēyā malē sūrā, jēmū jēnīvūlē mienātā. Tātā, sīk pūpēn mū kēnā, kēnē nīyāgu mienātā, sīk pūpēn mūgu shocāre nīvū tītē sūrā. Tisa ne piyome saloshi, nirodha ne nirodha kamini vitibra. No? Nirodha tisa ne nirodha kamini vitibra tisa. Dhinaku kyora ve. No, sik pūpam mūlu solaita ne ve. Sik ne pūpam mūne. No, sik pūpam mūsura. Tukha la, dhukha la lo suin, dhukha. No, dhukha sura namati tisa o kyora. Eri namati tisa. Dukha yoro. Thi dukha o kuduga ni tolong na ro so. Dweta muga tolong ni na ro so. O sikpupa muri sure ha dukha. To sikpupa muri gu pshisi ni ra ka dweta muga. Eta sikpupa muga shocha chen dweta muga kaya me. Thi lo chinsa muri gu miena gu tamareti lo khoi. Ta tamareti. Chikan aapje ta tamareti. Ma miena lo kyo. Eri amma-myen-mu-di kodanama patma-shayam-do. Eri lu amma-myen-mu-dwe pahalowa tamma-tengkapa yasavya dakku-dakku sattve-thabu yopya. Amma-myen-mu-dwe amma-sinsa-thabu. Ma-sinsa-lu-shin ma-myen-mu. Kajamu, ma-ma-ngang-ngang-sinsa-mu-sure tamma-tengkapa-di ma-ma-ngang-ngang-myen-nyen-lu-sure tamma-dethi-ya-chom-shila. Kajamu, tamma dethi bhiro, tamma dengkapala. Obhi, mamangangang senzare sura pshillare akam. Duriga phalole shiro. Sagabhyoyen ayin dvire senzare. Senzare bhiro ma sagabhyora pshidhoja. Tamma dengkapala bhiro akam. Tamma vasa. Yasasa. Chaume tu senye asena mahogu, takune takhu satwe thara. Namasena ha, kusinyanilu ammatamesen laitam yomohu, dhegwe shishi senthare lu salur, no? Lungnanda voya si senthana. Yuri ha, sakabhyaro mesayin, senzabhima pyora, dvibhima pyora, tajamu, tamadengkapa sura, dvito sinyemuye nama, tamavasa sura thara. Naudaka, tamavasa biro padulara sa tamakamanta. Pabilu tamavasa ne tamakamanta, Shinao Thayana Lese.
เอาลูกลูกปีส่วนดูดีกับเปลี่ยวเลยเปลี่ยวปีมาเลิกจ้ะฮะพาลูกเมย์พาลูกเมย์เปลี่ยวจ้ะฮะลูกเมย์ลูกเปลี่ยวปีเด็กข้ามาลูกทำเช่นนั้นจ้ะตามมาว่าสามปีมาตามมาทำมาจ้ะดูละเออเปลี่ยวเนี่ยลูกมันการตัวปีสูรุษีดูดีเนี่ยดีสิสาวุ่นดีเยสุเรนีลันเนี่ยอะไรเว้ยมันการตัวรับเช่นตัวเจ้าตามมาว่าสามตามมาทำมาได้รู้เย็นน้ำมาตามมาอาศิวะเพราะว่ามา สติเนี่ยบุตรอ๋อที่ตรงกูละเออธรรมะอาศิวะสุดาธรรมะว่าสัตว์ธรรมะกรรมนั้นธรรมะอาศิวะสุดเลยที่ตรงกูฮะกูเช่นเดียวกันเนี่ยปัตตะกูเช่นเดียวกันเนี่ยตั้งใจก็มีธรรมะอาศิวะลุสุดเลยมันกันงั้นแต่เมื่อมุขพิพูยานด้วยพาลูกบุตรลูกอะไรลุสุดมันกันงั้นชูสามบุตรสุดาวิริยะสารด้วยเนี่ย จริงๆเลยปกุมาไม่ใช่ผู้ถ้าจะว่าชูซาอัตโมลวัดีเดียวจะตามมาว่ายังมาไอชูซาวิสุโลชินตติทาบุลโลอัลุตามาตติตติทาลาวิสุเรชัยมาสิกฤติเนียงอ๋อปัสลูกผู้ลูเรศุตามาตมาทีเอริตามาตมาทีชีวิสุมาตามาทีทีอันนั้นยังไงสวาลาจันโอ้ที่เชกุเนรินลงล็อกก่อน พระพุทธบารีเช่นเส้นตะคุ่ะที่เชกุเนี่ยลงล็อกเปเตียเวฮอฮอยะสวาบยาฮะไม่ใช่มาปฏิบัติอะไรเขาเลยที่ไม่กินเชื่อปะที่สั่งยึดติดพิวาเลยดูเรื่องสิ่งที่มาเชื่อดีดีบาวาเดียร์เชกุเวฮวาดังนั้นในบางเรื่องชาวยากะทำไมเสียจะหอเรียนยามทำไมเสียจะเรียนหอเรียนขามาเลยจะพระมาเจ้าเข้าหอเรียน ไม่ใช่มาปฏิบัติสุดเลยไม่กินเสบ้าสักคู่กรณีญาณกรณีอันนี้งูพิพากษาไหนอดีตญาณงูพิพากษาแต่เราจีนนั่นเสียงเขาเนี่ยสิที่ไม่กินเสบ้าก็ต้องมาพิจารณาวิสุลุษีสักคู่กรณีธรรมะในปัจจุบันยังเหลืออันนี้มีสิ่งสิ่งญาณกรณีอดีตญาณีตัวเด็ด อภิญญาญาตัมโมรายาในบ้านทุกเรื่องอดีญญ์ทุกเรื่องอเมญีทุกเรื่องอดีญญ์เราสมมติอเมญีจัดที่ขณะเดียวเลยสิ่งผู้เป็นผู้เรียนเมญีบุตรทารีอัพเชล่ะในบ้านนายาเมญีหลังบุตรทารีอัพเชล่ะสุรโอ้ยดูดีเลยนะยศวิญญาณเก่งกว่าเราเนี่ยก็ที่มันกันเนี่ย เจ็ดสิบตะคุจ้าจันนันน่ะนั่นสิฉับยาปีรอปีทาร์เรเทมเจ้าวิตาวกาลีเด็กอะไรไรน่ะเจ็ดตัวนี้ตัวเจ้าอ้อมยิ้มยิ้มอัจฉริยะอ๋อจูจิสุริขันธ์ท้าทายเออพวกนี้ดูดูเลยที่ลูกมันนี่เป็นเนี่ยยศวิญญาณเก่งกว่าเราเนี่ยเตรียมมาเลยมีมีดูเล่นน้ำมีดมั้ย นั่นลงตัวเองเสียงจริงจังจะกูอัตโนมัติสูรุษีน่าสมะจูเจจูริยาอากูเกี่ยวเรื่องจูเจจูริขันธ์สามมาพิจารณาที่เราสรุปละเอร่ากามีสิบผู้เป็นมูริไม่ใช่อ๋อเจ็ดสามสิบผู้เป็นมูริเจ้าอ๋อเจ้าเกี่ยวอ๋อเจ็ดสามเอสูรุษีอาลูยาเลยเชี่ยงกันก็ ธรรมวาสธรรมกรรมนัตธรรมอาศิวาสุรคุเชนติละกุเชนติลาสุระลูมากระเพาะด้านเนี่ยสกัดเบี้ยวบุตรเลิกสองบุตรเลยยี่จีเลยเช่นนั้นคือสิบารุสิโนยกุยเดี๋ยวนี้ดูเบี้ยวไปสิเบี้ยวเลยลูกเดียที่นั่นคือสัตว์มูเนปัตตะ สิ่งที่พิจารณาดีเนี่ยมันไม่เบี้ยวเออนู่นเนี่ยทุกเบี้ยววิสุเรคมานึกว่าสิการทาบุรุษเลยแต่มาว่าสาสุระนึกว่าสิการทาระดูเรื่องเบี้ยวจ้าเลยกระสับกระส่ายเลยทำเป็นสาบุเนี่ยสกัดเบี้ยวบุตรมาหูล่าสาวเขาถามเนาะกระสับกระบาลเขาถามเราสิทำเป็นสาบุเย่
สกัดเบี้ยวไปที่นั่นกูเอาไปเขมรสาบุสุเรียกมาสาเจียรีชอบสาเยี่ยงจำมาอีกที่กันกูละที่กันเดียร์เพราะสังกัดเลยเป็นเบี้ยวเจียรีชอบเบี้ยวไม่สุรุษีไม่ที่กันเบี้ยวละที่กันเดียร์แต่จำว่าสาเจียรีสาลุเรียกมาเพี้ยบเบี้ยวเจียรีเบี้ยวลุเรียกมาเพี้ยบที่กันทางที่รู้สึกเอรีนั่นกูสิกันทาร่ากูเวตมาวาสาลุขวาน เขาเลือกสิ่งนี้ได้ทาร์ลงสูงเลยไม่เบี้ยวกูมันก็น่าเอาไปเบี้ยวเลยเนาะเลยไม่เบี้ยวกูมันก็เอาไปเบี้ยวเลยกูไม่ได้กูดูในดูยินยอมไม่เบี้ยวเลยใช่ใจถ้าจันนันเราสกาวไม่เบี้ยวกูยินเจตไม่สักเบี้ยวเลยแต่ยันเลือดสกาวได้กูไม่เบี้ยวกูจูสีได้สกาวน่ะเบี้ยวไหมอ๋อแต่หนูยังสิ่งนี้อะไรส่วนตามมาว่าสักเชิงกันเข้ามา ถ้ามันกำมันได้สุดาเลยเว้ยคุณดีเลยเอาดูเด็กข้ามเนาะตุ้มยาแต่กูยังเลวยังเจ้าจะเพื่อตาแต่สูงสูงตัวเราไม่มีความเชื่อใจจะเพื่อตาเป็นเสี้ยวสารีสูงสูงตัวเราไม่มีความเชื่อใจจะเพื่อตาสิทธิ์ใครตัวอ่อนลงอ่ะอ๋อตัวกูเป็นอันนั้นที่บ้านเราอะไรนั่นนะทำให้ดูไม่สั่งสั่งเดี๋ยวเช้าไล่ลุ่มตั้งมันกำมันได้เพื่อ เอริพี่เขาเกเรที่วสิทุสไรเลี้ยมอยู่กายทุสไรตัวมีอยู่ป้อนอะไรดอกคนนั้นคือเอริคนนั้นคือเนี่ยแต่ไม่วันยอมมาเล่าผู้สนุษย์ตามมาอาศัยว่าเรื่องสนุนเนาะเอร่าหันมาคิดเช่นแบบเดี๋ยวมาเชื่อกันต้องกูอยากตายการสัตย์เรื่องเล่าได้ครับนั่นมันติดตีลาวิโตดี เราก็สิการทาร์เลยกูสิการทาร์เราสิการกูสิการได้นี่เสียงอันใดมวยมือด้วยสองยันเดียวอ๋อแต่สรุปเสียงตีลาวิโตดีตามมาอาเซนเราอยู่ตัวเดียวยันต่างอะไรจ้าเราพอดีดียันนี่จ้าเราที่เด็ดปูที่เด็ดปูตัวดูว่าเจ้าเนี่ยเนี่ยเราสุนลงแล้วก่อนเนาะลงแล้วก่อนการกู้เงินตีลาบอกเช็คอะไร เปย์ยาเวลลุลุกพ่อเย่เชี่ยกันสุราเสียแต่คือผมมันยัดตีปีเรามาลุลุยาตีละอารมณ์เด็กเชี่ยกันคือแบบนี้แล้วก็ใช้ภาษาเจ้าแม่สุรุษีตีละเชี่ยกันเชี่ยกันเพื่อตีละเย็นเสาร์ที่จ้าอาจารย์บอกสิเย่ผู้บรรลุเรื่องแต่แกเปล่าอ่อนลุ่มดงไปสุรุษี กูจะดีละสักแต่ก็เปล่าหรอกแต่ก็น่าจะเป็นตั้งแต่เอาลูกเดนดีดีกูเก็บยาอะไรลูกเซมิดูบ่เนาะเซมิดูเนี่ยกูเชื่อเนี่ยสุรุษเชนยาสับยาเขาเนี่ยเดียวนั่งลงตัวอยู่แต่มันนั่งลงตัวเส้นยาวเนี่ยหรอจะเที่ยงอ่ะอีจันตอนนี้ยาสับยาเดียวหรอฮะเส้นนี้จะอ่ะกูจุยกูเปล่าสบายดูต่อการเช่นนี้เลย แต่เจ้าหน้าที่ส่งช่องตัวหนึ่งต้องการเช่นเดียวสุดเรียมอยู่เลยก็เนาะมีมีดูเขมียาเลยปกติดูดูใครยาวหนึ่งส่งมาตัวหนึ่งต้องการยาวอะไรสุดเลยครับมันกางงานด้วยอะไรเลยส่งช่องยาลีเจนหนึ่งเส้นทางนี้ไม่ส่วนต้องการปูละปูละอ๋อไอ้ยาขัดดิ้งแต่สิ่งเต็มไปเพียงยามาไม่เยอะอารมณ์หาจะนิ่งที่ส่งยาอะไร เพราะว่าสุระการปีเดียร์เนี่ยอะไรทุกการเนี่ยตัวเองดูดูจีไรบ้างอะคุณดูเองคุณตัดตาบ้างเอานั่นลูกมาดูเองลูกสิมาตัดตาแต่สิบผู้บรรลุชัดชาเนี่ยนี่เด็กกูมาจำบุษย์เดียร์พิสิทธิ์กูเปล่าตัวเนี่ยเชี่ยเลี้ยงโน้ใส่เทมาชูโจมีอาเชี่ยเนี่ยลูกสิต้องการสิบผู้บรรลุเนี่ยอะไรเอานั่นลูกมาดูเองเนี่ยผู้บอกว่าสุระ ที่พิสิวอาไปเนี่ยสุราจะขนาดพิสิเต็งขาระดูเต็งขาระงาก็เห็นเลยพิสิส่งเลยยาระเว้ยพิสิก็ตอนแรกงาอุส่งตัวระเว้ยเพยามะมันเยื่อบุลุยศอกยาหอดระเว้ยมันเยื่อเรนเอามาต่อกับเช่นนี้ลูกอบูเว้ยลูกเส้นทางไรท่านเนี่ยอ๋อผู้บรรพบุรุษยอมแต่ยศอกยาโกรธงาเลยเว้ยที่นี่กูหอดระพยายามเต้นเนี่ยสักลูกเนี่ยพยายามไม่ใช่ยังไงสิบูดันเต็งขัดดัมบาลอกาธรรม
当我的马八路是一地，你当他能为什地？你说不好？啊，讲的啊这个，苏邦比罗判你他的亚的苦，不表扬哦，不表扬，不都站在马里的，不都话不站在，不是呢？干古吉他喇叭，提前的没有，俺们八路来马里，不站在马，把马里来表扬些。马路干古吉他喇叭说，不站在马里，啊，不站在。不但奶奶我不但奶奶的我我生年生下来也多大要多了这就是路了我告诉他这天啊阿姨别年目对三样三样将来的苦呢偏心的离身的苦可能他我的偏心也没说呢地拉个啥啥比的也看嘛地拉为都的偏比谁的国庆的呀高哪比说你过去的阿高呢？怕这来了谁？地拉维斗地的，谁家维斗地皮肤这块？地拉维斗地嘛，没洗完呢，谁家维斗地皮肤是吧？而且你们不要，地拉也，而且你会进来。哥哥的，过去地拉的，别话的不过，过地拉过三年进来的看，发片，谁他妈？那龙个大门呀，那皮肤紧溜的，谁他妈完蛋？阿维不地打他，谁生下来那皮肤？阿瓦地拉龙路，阿瓦地拉龙呢路追来他呢，谁生下来没啥那皮肤？谁那龙啊，鸡蛋的？哎，谁那龙鸡蛋母的？把毛啥完苗破的，完苗母皮水。把毛沙完苗木个比地流出来，那在济南木皮水；比地出来，那在济南木个八大地流靠嘞，古水人家木皮水；八大地出来，古水人家木的都卡流靠嘞，强大皮水；都卡流出来，古强大木水强大木压拉了些，水地人木流出来，他妈的有皮水嘞！哦，谁家为到底是啦？他妈的有票啦！这个人年老的时候不够的要强大嘛，没强大无所谓，生命无力。我刚我就是来的，楼台的不够的要哈，不管你压的也别讲，困难表达的，生锈的，边追来的，谁没强大打出的，谁没强大打出的也别讲，王苗木虽然给买的，王苗木没修路，比地虽然没拉路，比地没拉路，不打地虽然人家木的没修路。年年木没皮的一段叫，都看过强大木谁强大木不修，谁嘛没强大的不够掉嘛，谁第年木说的他妈的干嘛去？哎，地这边叫，大家我说地拉地拆过十段多，不得啥怎么办路呢？多安呢？十段木的细的路，这都叫了啊，十段的。大家无论每个十八的嘛，他妈瓦萨，他妈噶文达，他妈阿西瓦说的，古钱地呢，别个乌地多啦，我说他妈的乌地多，他妈的，啥多会收入钱，谁当乌斗地是吧？是啦，哦，谁个人生节的六表啦啊，谁纪念五表啦，谁当乌斗地是啦，他妈的五表啦啊嘞，给他妈的个本来没有事的，我都说。三辈长啊，伢子嘛，表露心，他妈的个，那没有被表嘞，不被杀了，他妈的呢，阿不拿他妈的，阿不拿他妈的说了，就就表露心，三弟伢伢他的看嘛，阿有呢有谁个，你没有他奶奶，他妈的有皮了，阿不拿他妈的，三拿他妈的，那谁不谁伢拿露心来呗？阿有那边说的，阿有那边谁哈？有大路，没有大路，阿不拿他妈的都快。艾里山路没铺路的，你干嘛？西的他妈的牛家了，我不杀他他妈的都快。艾里他妈的那牛龙我谁家会到的？就这路标了。看看，尾巴在那前身的，那上面的，后面的，这边的标的这个路。乌比萨拉达玛丽、阿巴纳达玛丽、那缪的、塞达维多的，
Every time, not a tap shime solution, patia, rosa, canica the mati to quiet. Canica the mati, sura. We better now, let better lare, chipola, let the mati day out. And they say, like an ago, pick kai kale, we shoot beat up, shoot it, a kai kale, my dinye, daughter at the mati. Choke kai kale, my shoot it, a kai kale, my dinye, daughter at the mati. ผิดใจผิดใจชุบใจชุบใจชุบไหนตัวบีสรุปสิผิดใครก็เลยมาผิดไรเดชุบใครก็เลยมาผิดไรเดผิดใจผิดใจชุบใจชุบใจที่ตมารีเลยอ่ะเส้นเส้นแบบผิดตัวบีสรุปสิแต่คนนี้ก็ตมารีรู้ก่อนขณะนี้จะขาดผิดใจตมารีกูคนนี้ก็ตมารีขอรับมอบกูเอ้ออาศิลาเลยก็เส้นเส้นแบบเนี้ยแบบเนี้ยเรื่องวารีกูเส้นเส้นอะไรขึ้นมา พี่ใครเคลียร์กูเลยตีบูดเลยสิ่งเลี้ยงยิ่งด้วยเลยชกใครเคลียร์สุดเลยอายุเลยบอกมาเลยสิ่งเลี้ยงยิ่งด้วยพี่ใครชกใครตีนตั้งกระดีที่อ่ะที่ตมารีอ่ะแสดงเช่นนี้เลยสิตัวเลยเอ้ออาเก้าเนี่ยตมารีจะมีอุปสรรคอะไรเอริคณิกาตมารีนาฮีคณิกาตมารีวินาวิปัตนานามาตั้งบวชดีเลย คณิกาตมารีมาบาเวเนวิปัตนาบัพเชฟูสุโรคณิกาตมารีสุราวิปัตนาตมารีกุปโยราลุปโยยเลยยะเนาะอปนาตมารีอุปสาระตมารีดูสุรากะตมะท่าตมารีดูปโยราตมะท่าเช่นเจงะยะเลยตมารีดูปโยอปนาตมะอุปสาระตมารีเนอปนาตมารีกะตมะท่าเช่นเจงะเดสัยคณิกาตมารีสุราวิปัตนาเนเดสัยเน วิปัสสนาญาณเนี่ยเส้นด้วยลาเดที่ตมารีแต่แล้วเสร็จชุมนัยลาวิสุเรฆามาตัวเอออาริกาวลาเส้นเส้นแบบเจ็บเช่นอ๋อเส้นเส้นแบบเจ็บเช่นตัวพิฆาตคลีริมาพิฆาตเจ้าเจ้าอารมณ์สุไลเดียค่ะเส้นเส้นแบบเจ็บเช่นนี่ละเจ้าเจ้าเอออาศิเดตมารีจะมีอุปเชลาเอริคณิกาตมารีมาบาเวเนวิปัสสนาแบบเชฟูเด วิปัสสนาพิเศษในเวคณิกาตมารีเนี่ยตัวนี้นะลูกที่รู้ไหมเอรอคณิกาตมารีอย่างนี้เลยเสด็จวิโดดีพิเศษเลยลูกที่รู้สรุปแล้วเอรอปีลาวิโดดีเสด็จวิโดดีที่นักขุยยาลาวิสุเรฆาจารมาโกโกโกเสียงตรงนั้นอ่ะโกขณะโกยิ่งเสียงตรงนั้นเนี่ยที่เสียงยาวเนาะโกขณะโกยิ่งจิไลเมสโลชิดูไรดูไรโกโกจิไล จีเรียค่ะยุคขณะกุยสิมหาบุรีวันเนี่ยที่สาวทารยุคขณะกุยมหาบุรีวันเนี่ยที่สาวทารยุคขณะกุยเอ้มหาบุรีวันสุระตบาวะอุปโยมสุรุษีเนาะพระทวีสุระมาตบวอุปโยตบวอลุตบาวันอุปโยจารที่อาบวสุระยุสีเรตบวอเพสีเรตบวอ ตบาวานเนี่ยเปลี่ยนที่โสสุระกูเรตบวอเอเรตบววายโสสุระลูกชายเรตบวจงกันเรตบวโลการะตบาวานเนี่ยเปลี่ยนละแต่ข้าเดียนจ้ารอชีเนี่ยเปลี่ยนลงเลยยะแล้วสอบยาเธอรู้ตั้งแต่นี้มาหัวเรียกข้าจ้าที่ขณะกูยิ่งหามหาบุรีวันเนี่ยที่เศร้าทารเรนุสุเรศกายยะ อาชีพเนี่ยเปลี่ยนเลยสิกูเส้นใจกูขนาดกูมาบาลีชีรู้สึกอายุรีชีอ่ะอายุรีเนี่ยที่เศร้าทารมันเนี่ยขนาดกูเยอะที่สเกลตันยี่บอกเฟรนี่อายุรีกูข้องงานในซาบิโรเชียร์ที่ชีอายุอารมณ์ยังไม่เลยไหมอายุสูงจีดีนะกูเลยอะไรชีพเองอายุสูงจีเอเรลู อาจารย์อาเคดีอะไรอายุสูงจีบออกมาอาตารีจัตตารีเนาะที่นั่งลงดูเจ้าเกิดดูอาเตอร์ดูสุอุดัยอุมาดูสุเรติอาจารย์อาเคดีทารีก็จะสุทารีก็ประชวิลูกขอรับเลยการจีนวันเนี่ยที่สามนะแล้วที่เดิมมาอายีเรศีเดอะไรยังยังยีศีเดตุยเรศีเดห่ออายีตัววันนี้ ถ้าเอาอาบอลุขอรับไหมแล้วปูเรตบวอเอเรตบวอปูเรเอเรขณะกูมาคู่มือเรศีเดอสารีจินยะตัวเราออกปูเรอปูศีเด
ขณะกูยิ่งจะพี่ยิ่งยิ่งละเอาโอละเอาปูเรอปูเรสิเดอะไรปูเรมันเนี่ยเอาที่ชอบหรอกคนเนื่องจากเนี่ยแต่ชุดเป็นท่อนี่เนี่ยเลเรสิเดจะชาเลเรแล้วสิเดอะไรขณะกูเรามาสิเดเลเรอาลงวายอลูกคนปองเลยเดียกันจ้ะยศสบายกันสาธุมหาบุตรก็ยังตายอยู่เลยที่ขณะกูยิ่งจะจีริวันเนี่ยที่สาวท่านอาตุสาท่าเปล่า กูก็เส้นยศนาจิโรชิญญาเอริขณะกูยี่อะทัจิเลวันเนี่ยที่เช่าทานที่ทัจิเลวันเนี่ยที่เช่าทานเนี่ยขณะกูยี่กูตามมันปุรุเซนปกุเรนี่เนี่ยชิไลมาสวยตามมันอันนี้เนี่ยเป็นชิจิบิเกียวันเนี่ยมากะละละเยจีสุราลีอาสาเอ็มดามาติงเอเดอเสะเปียวเคลมเดมา ตรีจีวีโรสักกะละละเยจีกันเอวีโรเนาะอันนี้กันเอวีโรตาดิการเอวีโรอามาอะหูลงวีโรมาแค่มางาบยาสักแต่พี่ปุ่งแต่ละปอละสุลุรังก็ขณะกูยี่พี่ปอนี่ดังกูเลยเว้ดูดีจ้ะเช้าวันนี้สุนทรปุ่งตีดังออกเนาะแล้วดู ติจานี่อะไรคำพูดที่แต่มันบุกุรีเลยเว้ยมันทำไมเนี่ยนะมาตีรามาดูยังขนาดกูยี่ชุดขนาดกูยี่จีตีดีลีกันนี่วิโรจะพี่วิจิตรพี่วิจิตรสัตย์เป็นเช่นอะไรกูอาศัยอะไรก่อนอาศัยอะไรอาศัยอะไรอาศัยอะไรเสร็จแล้ววิโรเช่นเลยวิภาลาร์เรนเอาใจเลยจีวิลาร์เราก็ตีดีลี ทำไมมองอ่ะตีจารีสาบีโรจีจีจีลาไรท่าอ๋อถ้าอยู่ขนาดกูยี่นะก็เราสงสารแบบเช่นนี้สิที่อยู่ขนาดกูยี่ตีลุยิ่งเจ้าปลายอะไรมีแต่เจ้าปลายอะไรท่าถ้าเราดูจังเออตามมันปุรุเซนปุกุรีอันนี้เนี่ยที่อยู่เป็นสัญญาจีเอพิลลาดาวุเลเบยินโนยาเลยเราสงสารตัวบีโร ยิ่งมีเต็นท์อยู่เลยอ่ะลูกจะสีตัวอะไรอันนี้ทำอยู่เรื่อยๆมีเนี่ยเนาะที่อยู่ขนาดกูยิ่งมันมีเอวูลูกเยอะเว้ยไม่ได้มาด้วยที่อยู่ขนาดกูยิ่งบอกมาเป็นตามมือเลยเนาะคิดจะพูดสุดพี่นายเอ็มดามาโอ้ไม่ใช่นะไม่ใช่เนี่ยนะลูกเรียกแต่ก็ใช่นะใช่เนี่ยจีไม่สุดพี่ลาลาเลยตีอะไรจะสีตัวอะไรมีเนี่ยไม่ใช่เนี่ยเดี๋ยวไม่มีนายนะพี่ตัวจ้า ที่ยุคนั้นกูยิ่งไม่มีมุตบอริฮะแต่มาเชื่อเลยที่เราสรุปแล้วที่อดุดาวตุดังนะยศสัญญาที่เราพูดที่ยุคนั้นกูยิ่งบอกมายิ่งเวลาจ้ะแต่พี่เนี่ยจีลาวีแต่พี่เนี่ยโอดวาร์เนาะแต่พี่เนี่ยโอดวาร์เนาะสมัติสมตัวเนี่ยเปลี่ยนยานเนาะการที่วุฒิบีที่ยุคนั้นกูยิ่งบอกมายิ่งเวบุ ตัวจำมือเลยเข้มแข็งผู้ชิบผู้ด้วยเลยการที่ชิบผู้แค่นี้ละก็มาเรื่องลูกสุลุ่ยอธิสิกเลยบอกมาจ้าเราดูเลยอ่ะชิดทับจ้าเราไม่ยินนายยาวไม่ยินนายนี่ด้วยจ้าอธิสิกเลยเนี่ยประเด็นอะไรข้าจ้าเราตัวจำมือเลยลองชี้เลยไม่ยินเว้ยนายยาวเอาเด้ดูเลยก็ยกกว่าด่ายิ่งเว้ยด่าสิบกว่าจ้าเราไม่ยินเว้ย ไม่ยิ่งเว้ยลูกที่ผมอยากเป็นพี่เอ็มสุรุษีดูได้ไหมตีตัวลูกศิษย์ที่วิญญาณเลยอดีตศิษย์เลยดูหามอยู่วิญญาณเลยฮะที่ขณะกูเรียกถ้าตัวพี่เราเราบอกวิญญาณเลยเราต้องอยู่ซาจาร์ดิถ้าเราไม่เรียกยาลูกที่เราเทียนยาละแต่อเมียเทียนเราเนี่ยสาวจะพี่เอริศิลีบอกมายิ่งเว้ยลูก มันยิ่งเว้ยนายหน้าบูเร่ตัดวาเลยฮะตัดดามูเร่อาชีพจ้าเลยดูเรียกูสิกูเจ้าจ้ะงาสิอ๋อที่รู้ตัดดามูเร่อาชีพีรอสิเลก้าอุดวาระเลยไม่ใช่อ๋อสิเลมาชุดอะไรไม่ใช่ดีเจ้าของชุดอะไรไม่ด้วยอ่ะตัวชุดอะไรไม่ใช่แล้วเจ้าว่าลูกสิเลบอกมามันยิ่งเว้ยจ้า ตัวต่อที่นักขู่เชิญจีไล่
ยกขันนาโกเนี่ยใส่เนี่ยที่นี่คือเส้นจีไรเมื่อสักแต่ดูว่าจ้าจ้าสีดงส่วนยกขันนาจีอาจ้าจ้าสีที่เลือดเลือดฮะไม่พอลาบีเด็กครับแต่ชัวร์แต่เส้นโกเซแต่ยาที่อ่อนเลือดยาดูว่าเนี่ยบางมีอะไรด้วยเนี่ยยกขันนาโกจีอาสีเด็กยกขันนาโกจีอาสีเนี่ยดีกว่าจ้ะที่ใส่กันเลือดจ้าดอก เออเราสีดำมาหกหูใส่สุดละอะคูปเชียนอะคูปเจ็ดตัวอะคูปเชียบีโรอะคูปเจ็ดตัวเออเราเนี้ยสองอย่างอะพี่เอ๋เลยชิวขนาดกูยี่หมามาตัวใดตัวใดไปส่วนตัวดีเลยเด็ดไปเรื่อยๆสุดละชิวขนาดกูยี่อะเส้นเนี้ยเนี้ยเส้นเนี้ยต้นเส้นเนี้ยลิ้นเส้นเนี้ยงาเส้นชาวเส้นเตียด้วยนี่อะเลยใส่คลีชาร์ดอะเราลองด้วยดำหกหูเลยอะคูปเชียบีอะคูปเจ็ดตัว นี่ข้ามาพิจารณาสิ่งนี้ปามลาวญาติพิจารณาสิ่งนี้ปามลาวอ๋อปานนี้อุกมาตุรงสิ่งสิ่งนี้ยาวเนี่ยลาตรันตุเรยาวสุดเลยกองอ่ะตึ๊บเป็นหมามายาวลุสิ่งอันนี้ไม่ได้บุที่เด็กไก่ร่างไก่ไล่ผู้เด็กไก่สวยไล่ที่เด็กไก่ลุไล่เนี่ยเด็กไก่เด็กคือลุไล่น้องเด็กไก่เด็กคือสวยไก่ไล่เนี่ยที่ลูกจะนี่กูเจ้าอย่างขันนี่เด็ดสระวาระกอง เอานิ้วลงไปใส่หาเลยเว้ยจิตใจแม่เด็กที่อายุนึกคู่ร่างกายเลยเราอายุนึกคู่ย้อนเลยที่อายุนึกคู่ลดเลยเราอายุนึกคู่ย้อนเลยเนี่ยมีเนี่ยอายุเราไล่เลยจ้าเลยอายุเราไล่เลยอันนั้นยาเลยอายุเราไล่เลยยาตาอายุเราไล่เลยเนี่ยใส่ดีอันนี้มีย้อนเลยไปเด้อคู่จะมีคู่จะมีเพี้ยนเลยเด้อใส่ดีเด้อไอ้ที่เดี๋ยวว่ากูชี้มาสุดเลยใช่ไหม ไม่รู้มั้งที่จ้าสีเนี่ยยามเขาดีด้วยจ้าสีกูง่ายอัตตาทาวระลุมาสวยแล้วเนี่ยมูเด็ดพี่เช็คกูชิมไม่สวยเลยลงว่ากูสวยแล้วเนี่ยยามเขาพูดลุที่เราเส้นยันต้องนั่งมูเดียวเอานั่นลุเส้นเส้นเนี่ยยี่เนี่ยมาเอาเนี่ยสัญญาการพากูนั่งลงตัวยามเลย ใส่ในยุคนี้กว่าพี่ตีลาปีเดียวมาเจ้าเดียร์เรื่องเส้นยันต์ต้องได้ปีบุประเดี๋ยวสัตว์มาบักกูยศสัญญาเส้นยันต์ต้องได้ป่าเลยถ้าก็วิปัสสนาเช่นเส้นเด็กคู่เช่นเนี่ยขามาตีลาวิโดดีใส่ดาวิโดดีปีเดียขามาเจ้าเนี่ยนั่งกวาดละนามารูปะเปรศีระเทติวิโดดีลูกคนเนี่ยเทติวิโดดีปีเดียขามาเจ้าเดียร์เจ้าเดียร์กูเส้นยันต์ในเนี่ย อาจารย์เดียร์เรื่องที่ไหนเนี่ยพิเศษเลยค่ะเอริญญาญาลามะเก่งข่าววิเคราะห์ดาวิโตดีนุสเรตันเดียร์เรื่องกินเส้นตัวสินัยเนี่ยเส้นเจมุมโยยาลามะเอร่ากูยาวอย่างเด็ดปฏิสัตว์ตมุปปะกูเส้นยันเส้นสาบานเด็ดแกปฏิสัตว์ตมุปปะกูเส้นยันเส้นสาเรศปฏิสัตว์ตมุปปะสุราเขเดนเดวิโรดุเส้นยันเส้นสาบุอัมดามะเขเดโอเค พระเจ้าทูลบอกว่าเอาไว้ได้กูจะบอกเป้าหน่อยเนี่ยนี่เลยเนี่ยยศสัญญาข้อทารุณสิอาจารย์ลีจางกูยังไม่เนาะอีมาตั้งแต่ตีอีรันข้อที่เนี่ยนั่นไม่ได้กันที่อาจารย์เดียสิลูที่จูเดียสิถ้าสิลูถ้าสิเด็กก็ตามมันจะไม่สิถ้าสิเนี่ยถ้าสิเกิดสิ่งอะไรที่เป็นสิเนื้อสิ ก็เป็นยิ่งสั่งสิ่งก็เป็นโอ้คบยังไงก็เป็นยิ่งหาสิบเอาไม่สิ่งก็เป็นสิ่งนี้ก็เป็นยิ่งสิ่งอากูจีเดี๋ยวจะมีสิ่งนี้ทำยังไงกันล่ะบ้างเราเลี้ยงสิ่งเดี๋ยวจะมีไม่สิ่งเราเสียเลี้ยงเลยไม่สิ่งเราถ้าสิ่งเราถ้าสิ่งเดียวสระจีเจ้ามองมาอย่าตีเนี่ยบ่เส้นอะไรจีบ่พออีรู้เดี๋ยวหน้าไปยังได้เลยอากูรู้ เย็นๆเนี่ยไทยเนี่ยไหนนะบาเบลูเอากระชังสิ่งจำสิ่งอื่นเองเอาเงินมาไทยเนี่ยรู้มั้ยเนี่ยเออถ้าสิ่งรู้ถ้าสิ่งเดียสุดเลยตัวหาถ้าบริษัทตัวบางกูโตจุกย่อเลยถ้าเจ้าเดียสิ่งนี้ด้วยเจ้าจุดเดียสิ่งอิมาตาอุปาดาอิดันอุปิสติที่เจ้าเดียชิปปอนิจิเจ้าที่จุดเดียชิปปอนิสวัสดิ์ เดี๋ยวจะมีชีวิตเจ้าอะไรอย่างนั้นพี่ป๋องเดี๋ยวจะมีพี่ลาเจ้า
Alayang ha phipo ni le. Ima dame adati iran da ho di. Tha mishiro yin huwa le mishiro. Yase mi mishiro yin alayang sura mishiro. Mi mishiro yin alayang sura mishiro. Ho, dilo sulu. Ima da niro da, iran niro siti. Tha chok dwa lo siyin huwa le chok. Ho. Yase mi piatao dwa le suyin alayang ma piatao dwa le. ที่ตัวผมบอกเนาะเจ้าเนี่ยเจ้าสุดตะคุณเนี่ยตะคุณสัสสะปีโรมีตัวนี้อะไรตัวผมบอกเนาะบริษัทตัวผมไปสุดเช่นเดียวกันท้าเวที่เจ้าเลี้ยงกูเดียวเนาะแล้วกูกูเส้นยันเส้นนาจิบุบริษัทตัวผมไปเนี่ยเส้นยันเส้นนาจิบุบเนี่ยสัตย์เนี่ยที่ตัวผมบริษัทตัวผมไปพี่สาวอารมณ์ตีได้จ้ะ อาวิชาเป็นเสียงติงคาราติงคาราเป็นเสียงวิญญาณอภิเษกกันอภิเษกกันจีเรกาจารออาวิชาชงยิ่งตัวลูกศิษย์ติงคาราชงยิ่งตัวเลยชงเป็นกันนี่เปล่าการละการสิลูการสิลูว่าเสียเลยสุราอภิเษกกันการไม่สิลูยังหัวไม่สิลูบุษชงเลยเนาะแกปริศนาโมปังกูอยากจะการเนี่ย นานเลยอ๋อชื่อมีนต้องนั่งแบบผู้เปล่าไม่สนุกใช่ไหมเอาไว้ซะสุดาตาเลยเลยสุดาซาลูเปลือกเปล่าหนีแค่นี้ไม่สนุกมาแค่เอาเปลือกเปล่าไม่เลยสุดาลูกเต้นนานเนี่ยมาลูกเต้นนานมาดีละเอาไว้ซะเนาะเพราะว่ามากูมีลูกเต้นนานกูลูกเต้นเนี่ยลูกมาลูกเต้นนานกูมาลูกเต้นบูโลที่เราตีเรื่องลูกมาเอาไม่ เนาะลูกเต้นนานเนี่ยมาลูกเต้นนานกูไม่ดีวูไม่ดีดีด้วยเจ้ามาลูกเต้นนานกูลูกเต้นเนี่ยลูกเช่นเนี่ยลูกเต้นนานเจ้าเราไม่ลูกเต้นบูรุเช่นเนี่ยเช่นนี้ด้วยเจ้าลูกเต้นนานกูไม่ลูกเห็นดีเลยไม่ลูกเต้นนานเจ้าเราลูกบีเลยสับเช็ดพอเอร่าหาบารุสิเอาไว้ซะซาลูกเบี้ยวไม่สวยอันมันเดียลีกูไม่ดีละเอาไว้ซะเจ้าข้าก็ไม่ดีวูเจ้าข้าเชื่อเจ้าเดียวก็ไม่ดีวู เจ้าข้าชงยิ้มมือไม่ดีวูเจ้าข้าชงยิ้มอย่างนิลังก็ไม่ดีวูจะทำไม่ดีเจนเลยกูแต่เสียเป็นอย่างชูรองงานนี่เปล่าไม่สวยดูเดียวโยกับเช่นโยกับไม่ดีวูเจ้าข้าไม่ดีแล้วเนี่ยโยกับไม่ดีแล้วดูดูเว้ยที่โยกับว่าจะเช็ดเต็มลูกไม่ดีแล้วเนี่ยเจ้าข้าต้องบุรียาไม่ดีแล้วดูดูเว้ยที่โยกับเจ้ามือไม่ดีแล้วเจ้าข้านี่รอดไม่ดีแล้วเนี่ยดูดูเว้ย เจ้าแม่เสวานิลังก์มาดีละเจ้าข้านิโรธกามินีมาดีละดูดูเว้ยที่รู้สึกรู้ละเนาะเอ็มดามะยศอาบยาฮอร์เรติยาดูดารีเอ็มดามะยูเชนเนตุโดมีโมกเข็ดเนี่ยทำไมลูกมันมีอะไรรู้สึกยานว่าเป็นตัดวารีฮะตัดที่ตั้งเส้นยาเกเมนี่ลูกมันมีนะมันจะไม่ดีได้แต่วาดนาจีอาศิ งานงานหาสูตรเลยดูดีมันมูวี่หรอมันจะไม่ดีมันจะไม่ดีด้วยจับยูเชนนี่ตัวเล็กแค่นี้จัดเด็กอ๋อไอ้ก้าวมีดูได้ด้วยฮะลงเงินได้กว่าดวงอ่ะลูกเต้นนานเนี่ยมาลูกเต้นนานมาดีกันจ้าวมาดีดีด้วยมาดีรบาดเพลย์ลูกมีลูกอย่างลูกเขาหน้าเลยลูกดาวเองเขาหน้าเลยลูกไอ้รอมาดีร่างก็เอาไว้ซะลูกมีลูกอย่างลูกทางเต็งขาระ ที่รู้สุดละเนาะเขาบีเราไล่ดูซะสุดละดาราไปดิจูดคู่กันเราเชื่อละเรามีเราอย่างเราไล่เดเราไล่ดอกจูดคู่ปวดเท่าไรเต็งคาราเบียเสียวิญญาณนะเพราะว่าเด็กคือสาบิวละอดีตสิ่งดีตรีสิ่งนี้สาตรีสิ่งนี้สาไลท่านเนี่ยตัวนี้ตัวเพลาเลยยูดินันนี่ปาลาเลยวิญญาณเบียเสียนามารูปะอ๋อยูดินันนี่ ชีทว่าละเรื่องข้าจารอเจ้านั่นเองปาลาวิสุเรียเจ้านั่นเองชีทว่าละเรื่องข้าปาริเชตองเสสตัวยี่เอ็งอายะดีปาละนามารูปะเปียตาลายสตัวยี่เอ็งอายะเป็นคู่ชีรุ่งชาวคู่ชีซาลูมามาได้ยังคุ้มยามาลูเอ็มมาเนื้อลงยังนักข่าวนายยังนักข่าวยังเลียยังอ๋อกูยังสิ ยังสินานาไม่อยากกูสิเอร่างูตาลายรนาดูคอนเจ้าหน้าหนีได้มาป้าป้าหนาดู
Yasi balare, na balare, nakhaun balare, gaya balare, ku balare, si balare. Kem yasi balare ba chen? Yasi balare yinzya ayone satwe lare. Na balare atane satwe lare. Nakhaun balare anane satwe. Gaya balare yadane satwe. Kanago balare khajaro. Achi dui ayone satwe. Si balare dui ayone satwe lare. Or, you make a ione in a sabella valley. Loser at the diamond. Era o piora. Satu mu ya lara. Tala era nabisia. Pado. Ione in a titui lagger. Yasine, sin. Nane adan. No. Layane yada. Nakhone and not layane yada. Kanagone titui. Adise ne. Tisia. Ayo. Daria sabella. Satwe la re khajaro, bhafyan es. Ayo ne patate atwe echo ni ya. Khanzamu lo pyo jen le pyo, atwe echo ni ya. Virena, padabhisya, virena. Khaanko go sena jipo, ho moho. Yasi ka miya nai de ekha, pyame ayo ne, kusay ne satwe mi dwa. Satwe mi dwa re ekha ma, khanzaje li di pola. Kaone ayo ne dwi lai lusin, sika pyo dware. Ma kaone ayo pola lusin, sika ma pyo. Saitamai khandhamu liri, matu nire khandhamu liri. Yo nire ayon duye le bahama vipshu. Chau nire ayon jan. Ero, piyodware sura tomanata dukha virana. Matyavu sura, matyavu sura dukha virana. Piyora le moho, chaitha le moho vusulo si. Matyaitha le moho vusulo si, ubekha virana. Hada visya virana asa shela. Kah lu dawa, terawari mana ni ada di dalam ni berkong. Lu di dalam kau, terawari le di dalam. Kah ubjor lah, perisa tu baka. Perisa ini pola le, kah yudin nanti ya lare, yudin nanti ya lare, kah ma di ayun esat beri ingaya di pola le, ingaya cawmiu pola le, kah satu muri lalu lare, kah ma ayun ye di ati itu, itu jauh ni ya lare. แกย่าลาโรดีเนียรินย่าตลาลุ่มสิสมมติอย่าพูดย่าลาเรียกมาดูกับบาปเสียดูสิใช้ทางลีดดูดูเช่นท่านดูเช่นละใช้เช่นละเนี่ยเราถ้าเอราอุตนาลุกย่อละวีรนาบิเสียตนาใช้เดออายุนี้จะท่านดูเช่นละดูเช่นละเรียกดีเนียรินย่าลาลุ่มสมมติอย่าพูดวีรนาบิตนาบิเสียอุปาดานะสิเทมาสวยเนี่ย ไม่ยากเองมันในในนี้ทำอยู่ยาวที่ไปนี่จ้ะเนาะที่ทั้งที่เสียวีรนาสุเรสิ่งเหล่านี้ไม่ยากในโน้นเนี่ยวีรนาบิเสียการีตนาที่องคูดาร์เนี่ยตนาการีอุปาเรนที่องคูดาร์คูดาร์เราบาปเสียเนาะส่วนอุปาเรนาบิเสียพอเลยพิมพ์มือสุเรกันเดียร์เรนเนี่ยขันนารีกันยองเปรย์ขันนารีวูยาสีลายเนี่ย สั่นละมือจ้องอยู่บีโร่ดูเรียกเขาสู้ริบยันเล่าลาจับเอริเล่าลาดังกูเป็นกรรมบวชลูกจ้าเล่าลาลูกขันนารียาลาเอร่ากูอุปบัติภวาลูกจ้าที่เนี่ยภวาเรื่องที่สามบุพเชตวันภวาเรื่องที่สองลาเรียกบาปเชตุสุภวาเป็นเสียสาดีไม่พอใจสุทัลลามยันไม่พอใจลายบาปเชตเดสาดีเป็นเสียสรามเรนน่ะโอเชนเนตีเชนสุชาวเรลุมยาบุ การปฏิสัตว์บุปผาเป็นที่ลุศิญญ์สินสัตว์ลุศิษย์อาจารย์เนี่ยจูท้าศิลป์วาศิอามาไม่ได้ลุลบิลอยาลุดเดออามาไม่ได้จินศิลป์นี้ที่ทำยังกลับไปลุลบิลอยาลุดอะไรลุนี่ออกมาสรุปแล้วว่าจะศิลป์นี้ทำยังเต็งหาศิลป์นี้มาเป็นที่ลุกย้อนซาลุกย้อนอะลุกย้อนอยากย้อนไม่สวยมาไม่ได้ลุลบิลอยาลุดเดอไม่ได้ลุลบิลอยาลุด ก็เนาะมาดีราศีนี้เดี๋ยวนี้เราไม่รู้อย่างเราถ่ายเราไม่มาเว้ยเราไม่รู้อย่างเราในเดี๋ยวนี้กันแล้วไปเราเพราะว่าสุดาเชื่อละเพราะว่าปริศาลามาโรนั่นเองอยู่ดีชีลามาโรนั่นอยู่ดีชีนี้เนาะองค์การนี้ปาลามาเว้ยองค์การนี้ปาลาลูกศิษย์เนาะสัตว์มูรีเชื่อละมาเว้ยสัตว์มูรีเชื่อละลูกศิษย์อายุเย่เนี่ยที่ตัวปีโรขันธ์มูรีปาลามาปาลาเย่ลูกจะมูรีนักวัชละ
ดูเจมูรีสิ่งไรจัตตามูรีนวลไรจัตตามูรีสิ่งนี้เดียวผมว่ามาชั่วซาอัตโมสุเรกามาบวารีญาลาเรขันนาลุสุเรบับบันิบวารีเช่นผมว่ายี่ดีคือเช่นเดียวมาเองที่ตัวเรียวเปล่านะเนาะแต่บริษัทเราไปกูกูเล่นนี่ตลอดเซนเยนเซนจีผมว่าที่ได้เช่นนี้ละเซนเยนเซนจีอ่ะไอ้เราเซนเยนเซนจีเนาะ พี่เราเส้นเส้นมันจะเปลี่ยนน้ำส้มอ่ะสาดีไปเสียสลามอะไรนะโอเจนตีเช่นสุดเลยที่เดียวกันเนี่ยเป็นพวารักคือส่งตัดเดียร์ลูกสาวกาจิโกยับเจ็ดเช่นพลุโลวะกาจิโกยับเจ็ดเช่นน้าจอมเปลี่ยนจริงเลยมวยพวาระสิ่งนี้เดียวกันโอราตีราสิมังไอ้เราโอราตีรามไม่ใช่อ่ะพาโลวะสาดีไม่ใช่อ่ะโลวะมวยพวาระไม่ใช่แต่เป็นมวยพวาระไม่ใช่อ่ะพาโลวะ กรรมบวชสุรามาเชี่ยงตัวกันเดียร์เรียนมาเชี่ยงกรรมบวชมาเชี่ยงมาเชี่ยงพากูเพียงมาโดนสุขุปันมาเพียงแต่เมื่อดีอุปาระงูมาเชี่ยงพากูเพียงมาโดนสุขตั้งนาวเพียงที่รู้สูรุเรศเส้นไล่เส้นไล่เสสเสปีโดตัวเราเราสมะเอาไว้จะมาชีโดสมะเป็นการาสุรเดียร์เรียนมาชีโดบุสุรเดียร์เรียนยาก เอเนลูกเจ้าเนี่ยเจ้าสัตว์ตัวเองบีโร่คุณลูกเห็นเสียจีพี่นี่ละตั้งเนี่ยมาปฏิสัตว์มุปปะที่เล็บปัดนี่เดี๋ยวสุดเลยเดี๋ยวปฏิสัตว์มุปปะจ้าลูกสุดเลยเดี๋ยวเวกัวปฏิสัตว์สุดละเจ้าเด็กคือสัตว์ยูบีโร่มุปปะจ้าจูดิอาเด็กทุลุงนี่เลยเจ้าเนี่ยทุ่มทุลุงเชนที่ลูกเดี๋ยวเวกัวปฏิสัตว์มุปปะจ้าสุดละเจ้าเนี่ยกูเปล่าละ ปฏิสัตตมุปปันนาสุระจาวเดียวกับเปล่าที่สังเกตุนักคู่ค่อยช้าไปหรือไม่ปฏิสัตตมุปปันนาสุระจาวเดียวกับเปล่าเลยปฏิสัตตมุปปันนาสุระจาวเดียวยอมเชื่อบอลอะไรจูเดียวกับเปล่าจาวเนี่ยจูดีสัตว์เอ็บีโดนี่เลยจอมเชื่อไรจูเชื่อไรที่รู้สนุนละการอะไรเว้ยไม่ได้มาเชื่อชาติบ่ดูดีเว้ยจีบเอาเนาะมีเชื่อไรแต่มีเชื่อไรไม่ใช่หรอกนะ ทำไมเช่นไรไม่เช่นไรกันเลยกูไม่หัวใจกูทำไมแบบนี้เนาะกูทำไมใจเด็กค่ะกูว่าทำไมเช่นนี้ที่รู้ไหมบริษัทบอกประมาณเลยว่าไอ้ใจเนี่ยจำเป็นอะไรจะเป็นอะไรเพื่อเส้นเส้นแบบนี้กูรู้ตัวเนี่ยเอ้ยอะไรกูชิมยันต้องนั่นในมีส่วนรู้สิเนี่ยเรื่องยาสุราที่คุณว่าไม่ใช่หูรู้เส้นเส้นเล่นเล่นนี่เนี่ยนะวิส่วนเนี่ยค่ะเราสู้ เชื่อที่อาบอกมาเลยเว้ยเปิดดามุริกินยาลามะเวรนาสุเรบอกมาเลยเปิดดามุริกินยาลามะติญญาลุสุเรขานาบอกมาเลยเปิดดามุริกินยาลามะติงคาราสุเรขานาบอกมาเลยเปิดดามุริกินยาลามะเวียนาลุสุเรขานาบอกมาเลยเปิดดามุริกินยาลามะอาวิโรกินยาลาโรสุที่ตัววาดีอะไรฮะพิบีโรพิจตัวอะไรยารีพิลุพิจิมพิจเชนสุนารีเนี่ยเรนนิสันนิลุ งานลุกในนาจะคุ้มมาบาราเสียน้อยจังนี่แต่มาดังก้าหาเลยมาหกูนี่ต้องทำมาดมีงานเลยมาหกูน้าไม่ต้องอดังงานอดังเลยมาหกูลูกวิปัสสนาเนี่ยเนี่ยมันกางเงาชื่อเนี่ยในมาคนนั้นก็เตรียมมือสุดละช่อชาในมาเสียเตรียมมือกูช่อชาในมาสิ่งนั้นลุกปูบันมือสุดละจับเข้มมาเสียเต็มอ๋อเตรียมมือสิ่งนี้ดีเดียวกันแล้วไปแล้ว สิบปูบันมู่สุนะไปเรามาเจ้ามาหกูเลยไอ้เราสิบปูบันมู่กันนี่ต้องมีอ๋อจินสาวมู่สุนุชิอาหกุลละว่ามาเราบุษย์เตรดามู่เพียงเตรดามู่กูเพียงจริงพาละว่าอามันเตรดาเรียรีกูอามันตีอ๋อเสียงต้องได้แต่เดี๋ยวเราสรุปเลยเสียงต้องได้ลูกอามันตีดีสุนุชิเตรดามู่ดีไม่ใช่หรอกเตรดามู่ไม่ใช่หูสุนุชิต้องกับมาลาโร ต้องการมาลายสิ่งนั้นลงปูบันมุสลิมมาลาโรบุลที่เราเจ้าเจ้าเสนอเนี่ยนบอรีชีบีโรโหระยาสวรรค์มันกันเนี่ยจริงๆเนี่ยคือพ่อจะยอมยากรับใช่ปะแต่ยอบาลีเรามาลาเรอัตุดาวะโตชีเมสุโนชินยาสวรรค์ที่ได้ยอมจะสมัครทานรับเสนอคนอื่นเดี๋ยวที่แรงงานรวยบีโรสิบปูบันมุเรกูเจ้าเกี่ยงลงในเนี่ย นิลันสระจะช้ามาไม่ใช่กูนิลันตะลามไม่ใช่เลยถ้าจะว่า
สิเอชันดาสวะนั่นลงสิวันเอชันดาเนจิมิสุโลชินเนาะสิปูบันมุกพิเศษได้แต่นาหูเชื่อชามาพิบาร์เลยแต่นาหูเชื่อชาบุเป็นอามันกันตีบุแต่กามุกแบบเช่นเราอามันกันตีบุวิปัสสนาญาณเพียงจุดตาจามาพิบาร์ทีนี้แต่เจตจักรกูอัตุเชนเพียงตาเลยสิ่งนั้นลงปูบันมุกเร็วแบบเช่นเอาเช่นสองนายญาณมาพิเศษเลย กุศิกุศิตวจาบิดาสิ่งนั้นลงปุบันบุเกี่ยงเช่นจันจุกอาทุตมุนัยยะวาสิกงนดีแก่ไม่จับว่าอย่างอ่ะตัดดวามยาสวาเพียงกว่าฉันได้จะวาสิ ตัดดวามยาสวาเพียงกว่าฉันได้จะวาสีมิตรใจจังตรงกับฉันยินจังจะวาสีมิตรใจจังตรงกับฉัน ยินเจนจะบาดีเอสิจัมบาสิฉันดาดุยสันดาปิบาดีเอสิจัมบาสิฉันดาดุยสันดาปิบาดี กามอดรังบิเวตวานะวิดาตเวตมุหะดาอัสรามราติติบาวนิบานังยันตุตารโอกามอดรังลวะโดตะมวะสิจองกิมจอจีเตยาสิโกบิเวตวาวันตาสิญจะตอกจายะนาจายะกงโนจอง วิธาตุวิปุสานิโนกิเลสเสียดอกหุ่นยารุดีตมุหะดาปิจจาเปตุยิมตินเกตุกินสินเรียนเจ้าเปเปย่องเปเปย่องอากุดีปันดูสินสินเปตุยพิจาวาเจงอุนารีอัสรามระโอเจนเลกวานาเจนเลกินติเจนเลสินทาโดติริวาวงกิเลสเอาบุคคลเองกินยิยาสิพิเปทาโด นิพพานนิพพานหุขออิมิโรตุตารโหเตยะชิกขังสิกังเวญญะตุโรสิญญะโรติยันตุปารมีอสิ้นสิ้นญิเนญญิเวมะลิ่นปุญติไสยอดโตมุจะภาสิกงตะติ